大家好，欢迎来到中午选股王的时间，今天和大家看看今天的市况。中港股市呢今早早就先跌后回稳的，内地呢个创业板指数呢更加升超过 2%， 创了三个月的高位的。至于港股呢，恒指呢今早早低开之后呢，最多呢是跌超过200点，去到呢20,188点附近呢就有支持反弹嘅。咁啊，半日咧收报喺21,109点啦，咁啊倒升咗34点嘅。咁啊，半日嘅成交咧都几即系算系畅旺噶，有833亿嘅。咁啊，科望股啦吓，咁啊部分咧今朝早嘅走势咧都回软啊，咁好似咧京东啦，今朝早跌咗3% 啦，网易咧跌咗8%。咁不过咧电动车咧就强势啊，咁好似小鹏啊、理想啊，今朝早咧分别升咗13% 同埋5%。咁啊，另外油价下跌啦，咁啊油股啊同埋煤股咧今朝早都挨沽啊，好似中海油啊、神华今朝早都跌咗接近半成嘅。咁啊，而一啲金属矿石股咧个沽压咧都比较明显嘅。咁啊，近期强势啦或者熱炒的一些教育股是有回吐的，內房物管股今早早的炒作都不錯的，好像中海外升了 8%， 碧桂園服務更加升超過10%的。除此之外，一些體育用品、啤酒、中資電力股和一些新能源股都有炒作的。內地的樓市其實有一個回穩的跡象，所以刺激到其實上個星期內房股就已經有一輪反彈的了。今早早進一步上升，而中海外就今朝早一口氣升穿10天線咧，同埋20天線嘅，咁啊逼近到去50天線啦，同埋一個關口位大約係24蚊附近嘅啦。咁啊，由於咧其實內地嗰、那個即係樓市啦嚇，其實就未見到有一個好強勁嘅復甦跡象啊。咁啊，嗰個持續性回暖啦，係都存有疑問嘅。而內房股咧，連同上週嘅反彈咧，其實低位咧就累升咗不少嘅，現水平先去高追嘅話咧，其實大家都要審慎去考慮啦。中海外其實那個資產負債表相對來說比較健康，融資的能力都比較強，如果真的博這個內地的樓市回暖的話，其實都是一個可取的選擇來的。但是走勢上大家可以等它落回到20天線大約是23元附近，就小注下博它反彈，博在由這個大約是4月份的高位啦，嚇，即係落嚟嘅調整咧，就係即係已經結束嘅。咁啊，但係就要咧，即係嚴守止蝕啦。若果咧係跌穿咗近期嘅低位啦，嚇，咁大約落翻到去咧，跌穿低收22蚊咧，就應該咧要先行止蝕噶啦。咁啊，大家可以留意啊，多謝各位收睇。